아이고 입에 쓰는데 사고 나면은 머리 저결하고 쓰는 건데 사고 날 때 헬멧도 나. 도로 아니야? 우리 차도? 아이 좁다 이 안에가 이렇게 좁은데. 아 여기 안에가 좁네. 이거 봐, 헬멧 쓰고 잘했지? 도로 가구나. 돌이 여기에서 아까 갖고 온 돌인가 보다, 그지? 이 돌산이야? 완전 돌산이네 진짜. 아 이거 개발도 안 되겠구나. 이렇게 돌이 이렇게 있어. 진짜 멋있다. 식당이. 월경이 해장국 여기서 먹을까? 아침? 아니 거기서 그냥 쌍곡 근무실. 다리는 육개장? 유준이가 이제 라면도 먹는 거야. 잡지 마. 잡지 말라. 안 잡는다고. 아 도와하지 마. 도와하지 말잖아. 이거 예쁜 거지 하는 거야. 발 한 방으로 그냥 죽었던 녀석인데. 아이고 예쁘다. 진짜 예쁘다. 야, 그 거기다 놔. 할 수 있어? 와, 세상에. 어우, 이거
제가 아니야. 저 찍어도 돼요? 아 미꾸라지 넣고 이렇게 드릴게요. 이게 뭐예요? 이런 게? 쌀이치, 비레미, 꺽지. 우와 우와. 이게 매운탕 끓여 먹으면 되겠네, 라면 넣고. 이게 많더라니까, 저기. 해 먹을 줄 아시는 분. 아 오자주로 갔다 와가지고 홀딱 젖어. 옷 갈아입고. 아까 뭐 찍었어야 되는데 한 번만 더 넣어주면 안 아씨. 되나? 괜히 방송 놈들이. 한 번만. 아 이거 알죠. 이거를 어떻게 평평하게 가요? 여기다 놔야지 여기다. 줘 이거만 줘. 그럼 죽이게. 우와 서아 다리 팡팡해봐 수영하듯이 서야. 우와 잘한다. 와, 앞으로 갔는데 앞으로 막 가는데. 자 시작하면 만지는 거야. 금치. 아, 엄마. 알았어. 시작. 오케이 좋았어. 준비. 이번엔 진짜야. 시작. 기현아 제약 것도 열어줘. 같이 눌러. 빨리 들어. 빨리 맞아. 나와 이거. 기현네 팀 지금 선전하고 있습니다. 오 거기다 빠지고 있는데요. 오 사랑으로 사랑의 힘으로. 엄마 여기 세 명이고 여기 누구야? 네, 잘한 것 같은데. 끝. 예, 신기했네. 승. 노래도 아주 많이 뺐는데. 자. 잘 놀았어요. 네네, 조심히 가세요. 안녕히 가세요. 시영이 안녕. 자, 집으로. 우리가 출발할 때 짠처리가 한 75% 정도 있었던 것 같은데 2박 3일 에어컨을 안 쉬고 2배를 계속 돌렸잖아. 그러니까 지금 태양광이랑 주행 충전이랑 한전 충전이랑 올렸는데도 아까 보니까 한 20. 계속 뚝뚝 떨어지니까 진짜 무섭더라고. 그러니까 전기를 아껴 써야 돼. 진짜 이거 인덕션 안 하길 너무 잘했어. 조금 친해지지. 이 비밀에 거기서 나오면 친해지지. 한개 소금은 일반 소금 넣으면 물이 노래진대요. 이 풀장에 한 7.5톤을 넣었는데 이거를 25kg짜리니까 20kg에서 3kg 이 정도 사이를 넣으면 23kg? 뭘
물을 남겨 그냥 다 넣어버리지. 그래. 너무 나게도 작동을 안 하고 너무 높아도 안 꽃소금 같네. 꽃소금이야. 꽃소금인데 이게 설탕인가? 생각보다 안 짜. 이거 봐. 맛있는데. 여기로 물이 나가서 절로 나와? 중간에 이제 열로 만드는 거랑 정하는 거랑 진짜 맛있겠다. 어디 그거 봐라. 웃긴 얼굴을 하려고? 그러려고 지금 그러는 거야? 안 추운데? 성아야, 너 춥지? 너 나올래? 감기 걸려.